2年前嘅8八風災，海南桃園新鄉受到動態嘅影響，尤其係愛去有名嘅景點東埔溫泉嘅下碧蘭路，連路帶也被大水打塌咧，造成交通都唔利便，遊客也唔想來嘅。東到溫泉區嘅業者就將就每做生意嘅，為到地方嘅交通行個觀光，去嘅東埔日夜送橋，今日總算完工，地方民眾希望通查高橋。做得再個恢復地方本地嘅好光景。也打敗係國內有名嘅旅遊景點南投新義鄉東埔溫泉區，唔過對下碧蘭路2年前封閉過後，考慮到安全，來也嘅遊客就減少動多，呢度店家冇生意好做，將處處關門。業者講，過去2年來，生活實在一難捱。幾年都冇生意。我生意都大家都真艱苦，都也嘛生意是也恢復發啦。南投縣政府表示，考慮到從業的發展，故所將下碧蘭路嘅工廠改用鐵橋設計，也無啲危險區域，希望本民眾一個安全嘅交通環境。地方民眾對橋做得順勢完成表示安慰，希望通查高橋，帶動地方嘅觀光發展。最主要就講，你個橋做好過後，下擺就唔是講有乜個大嘅風災，也係水災來，就提供大家一個安全、專業一條道路啦。要做橋嘅個通查對嚟新義鄉非常大嘅希望不管呢個觀光事業，不管呢個產業。也兩處日夜送橋工廠喺去年10月內冒出去，總經費大概2億8千萬元，本但按算今年10月內完工。唔過因為今年靠無颱風大雨，故所提前解2月完成。除睇呢片居民出業，亦當然未希望提供遊客呢片有安全嘅交通路線，好本東埔溫泉做得足地嘅恢復，頭擺嘅好光景。下個新聞呢風期南投報道。